กราบสวัสดี FC ทุกผู้ทุกคนครับ มื้อนี้หลอด FC นะครับ มีรายการบั้งไฟวันจันทร์ที่ 1 มิถุนายน 2569 รายการบั้งไฟบ้านศรีสุข ตำบลดงอึ่ง อำเภอหนองฮี จังหวัดร้อยเอ็ดนะครับ รายการบั้งไฟมีดังต่อไปนี้นะครับ บั้งที่หนึ่งนะครับ หนุ่ม กทม. นะครับ อาวเทียนนะครับ หรือว่าหนุ่มกรุงเทพนั่นเองนะครับ วันนี้ทำเวลาได้ 400 เลยนะจ๊ะ สมาชิกนะครับ มื้ออื่นถ้าได้อัดมาไล่ๆ กันก็น่าจะมองเลข 400 นะครับ 500 ได้นะครับ มื้อนี้ได้ 500 เลยนะครับ อ่ะ มื้ออื่นลุงหลอดก็ติ๊กเป็นหมัดเด็ดให้พี่น้องนะครับผม บั้งที่สอง ดิวเทวดา ลุงหลอดก็ยังติ๊กสีเขียวๆ ให้พี่น้องได้ชื่นใจเหมือนเดิมนะครับ มื้อนี้สองบั้ง จาวสองบั้ง มื้ออื่นลุงหลอดว่าดิวเทวดาน่าจะหวานนะครับ บั้งที่สาม ทรัพย์สุวรรณนะครับ ทรัพย์สุวรรณก็ถือว่าเป็นไฟที่ลุงหลอดมักในดวงใจเลยทีเดียวนะครับ บั้งที่สี่ ควายเผือกนะครับ บั้งที่ห้า หมูเผือก อ่ะ หมูเผือกที่ลุงหลอดนำไปเชียร์บ่ยังแพ้ไผนะครับ แต่ลำตัวสิเป็นของไผนั้นโปรดติดตามนะครับ บั้งที่หก เทปาก 99 บวก นายกบอย FC นะครับผม อันนี้ก็เป็นความชอบส่วนตัวของหลอดนะครับ ติ๊กสีเขียวๆ ไว้นะครับ ให้พี่น้องนะครับ พิจารณาเอานะครับ บั้งที่เจ็ดนะครับ ส.ไพศาลนะครับ ลุงหลอดก็ยังมัก ส.ไพศาลนี่ว่า แปด กุ้งเจริญทรัพย์นะครับ มื้อนี้จาวเกือบได้นะครับ ออกลมมากๆ เลยทีเดียว องศาแพ้แต่เบาได้จาวเสยนะครับ มื้ออื่นลุงหลอดก็บ่ยังได้ติ๊กให้ เพราะว่าย้านมันออกลมๆ คือมื้อนี้นะครับผม บั้งที่เก้า เทพศิรินะครับ บั้งที่ 10 มังกรทองนะครับ 11 บุญทรัพย์มั่นคงนะครับ 12 น้องสมาย 13 น้องปลายฟ้านะครับ 14 น้องปันปันนะครับ 15 น้องอาร์มสั่งลุย อุ้ยนะครับ เขียนไปได้นะครับ บั้งที่ 16 หนุ่มราศีหนึ่งนะครับ 17 หนุ่มราศีสองนะครับ 18 สืบเอาเองนะครับ 19 สืบจนสุดนะครับ ตุลาการโดยบ่าวดอกคูณชุดใหญ่ไฟกระพริบนะครับ งานประเพณีฟรีทุกที่ยืนนะครับ ย้ำนะครับ ฟรีทุกที่ยืนนะครับผม ผู้ใดไปขอให้โชคให้หมานนะครับ ส่วนติ๊กสีเขียวๆ ที่หลอดบอกเบิ่งหั่นก็เป็นความชอบส่วนตัวของหลอดนะครับ บอกไว้ก่อนนะครับ เป็นความชอบส่วนตัวของหลอดแต่เพียงผู้เดียว บ่ได้เกี่ยวกับค่ายบั้งไฟใดๆ ทั้งสิ้นนะครับ บ่ได้รู้จักกันเป็นการส่วนตัวนะครับ เห็นด้วยก็ตาม เห็นต่างก็สวนนะครับผม ย้ำอีกทีหนึ่ง ลุงหลอดมักหนุ่ม กทม. อาวเทียนนะครับ ดิวเทวดานะครับ ทรัพย์สุวรรณนะครับ หมูเผือกนะครับ เทปาก 99 บวก นายกบอย FC นะครับ แล้วก็ ส.ไพศาล จอมหนืดมหาการนะครับผม อ่ะ งานประเพณีอย่าลืมไปให้กำลังแรงใจกันนะครับผม ส่วนลุงหลอด FC น่าจะเข้าบันคุ